అందరికీ నమస్తే. నేను మీ రేవతిని మాట్లాడుతున్నాను. 6th క్లాస్ న్యూ సిలబస్ ఉంది కదా, అందులో 2nd యూనిట్ హౌ ద డాగ్ ఫౌండ్ హిమ్సెల్ఫ్ ఏ న్యూ మాస్టర్. ఈ లెసన్ గురించి ఇప్పుడు మనం చూద్దాం. హౌ ద డాగ్ ఫౌండ్ హిమ్సెల్ఫ్ ఏ న్యూ మాస్టర్ అంటే కుక్క ఏ విధంగా తన నూతన యజమానాన్ని కనుగొన్నది అని అర్థం. Dogs were once their own masters and lived the way wolves do in freedom, until a dog was born who was ill-pleased with this way of life. ఒకప్పుడు కుక్కలు తమంతట తాముగా స్వేచ్ఛగా జీవించాయి. తోడేలు ఏ విధంగా స్వతంత్రంగా జీవించాయో కుక్కలు కూడా అలాగే జీవించాయి స్వేచ్ఛగా. ఒక కుక్క జన్మించాక ఒంటరిగా ఉండడం ఇష్టం లేక తనకు ఒక మాస్టర్ ఉండాలనుకుంది. హీ వాస్ సిక్ అండ్ టైర్డ్ ఆఫ్ వాండరింగ్ అబౌట్ బై హిమ్సెల్ఫ్, లుకింగ్ ఫర్ ఫుడ్ అండ్ బీయింగ్ ఫ్రైటెండ్ ఆఫ్ దోస్ హూ వేర్ స్ట్రాంగర్ దెన్ హీ. కుక్క ఒంటరిగా జీవించడం తనకు బోర్గాను బాధగాను, అలాగే ఆహారం వెతుక్కుంటూ జీవించడం, తనకన్నా బలమైన అనిమల్ను చూసి భయపడడం జరిగేది. సో ఆ లైఫ్ తనకు నచ్చలేదు. హీ థాట్ ఇట్ ఓవర్ అండ్ డిసైడెడ్ దట్ ద బెస్ట్ థింగ్ ఫార్ హిమ్ టు డూ వాస్ టు బికమ్ ది సర్వెంట్ ఆఫ్ వన్ హూ వాజ్ స్ట్రాంగర్ దెన్ ఎనీవన్ ఆన్ ఎర్త్. అండ్ హీ సెట్ అవుట్ టు ఫైండ్ సచ్ ఏ మాస్టర్. బాగా ఆలోచించి నిర్ణయానికి వచ్చింది. ఆ విషయం ఏదంటే ఎవరి దగ్గరైనా సర్వెంట్గా పనిచేయాలనుకుంది. ఇలాంటి వాళ్ళకు కాదట, భూమి మీద ఉన్న అందరికన్నా బలవంతుని దగ్గర సేవకునిగా పనిచేయాలనుకుంది. అలా బయలుదేరి తన ప్రయాణాన్ని కొనసాగించింది. హీ వాక్డ్ and he met a kinsman of his, a big wolf who was as strong as he was fierce. ఫియర్స్ అంటే భయంకరంగా అని అర్థం. ఆ విధంగా నడిచి తన దూరపు బంధువైన తోడేలును కలిసింది. అది చాలా బలంగా ఉంది, భయంకరంగా ఉంది చూడటానికి. వేర్ ఆర్ యు గోయింగ్ డాగ్? ద వూల్ఫ్ ఆస్క్డ్. ఎక్కడికి వెళ్తున్నామని డాగ్ను తోడేలు అడిగింది. ఐ యామ్ లుకింగ్ ఫర్ సమ్వన్ టు టేకప్ సర్వీస్ విత్. నేను ఒకరి కింద పనిచేయాలని అనుకుంటున్నాను. వుడ్ యు లైక్ టు బీ మై మాస్టర్ వూల్ఫ్? నాకు యజమానిగా ఉంటావా తోడేలు అని డాగ్ అడిగింది. ఐ డోంట్ సీ వై నాట్, ద వూల్ఫ్ సెడ్, and this agreed upon the two of them went on together. ఎవరైనా మన దగ్గరికి వచ్చి ఫ్రీగా పనిచేస్తాం అంటే ఓకే అంటాం కదా, అలాగే అని తోడేలు కూడా ఒప్పుకొని తోడేలు యజమానిగా డాగ్ సేవకునిగా ప్రయాణం చేస్తున్నారు. దే వాక్డ్ అండ్ ఆల్ ఆఫ్ ఎ సడన్ ద వూల్ఫ్ లిఫ్టెడ్ హిస్ నోస్. నడుచుకుంటూ ఇద్దరూ వెళుతుండగా సడన్గా తోడేలు తన ముక్కుని అలా పైకి లేపింది. darted quickly off the path and into the bushes and crept deeper into the forest. వాసన పీల్చి పసిగట్టి వెంటనే దారి మరల్చి పొదల గుండా దూరంగా దట్టమైన అడవిలోకి వెళ్ళిపోయింది. ద డాగ్ వాజ్ మచ్ సర్ప్రైజ్డ్. డాగుకు చెప్పలేనంత ఆశ్చర్యం వేసింది. వాట్స్ కమ్ ఓవర్ యు మాస్టర్? హీ ఆస్క్డ్. ఏం వచ్చిందని అలా పరిగెడుతున్నారు మాస్టర్ అని కుక్క అడిగింది. వాట్ హ్యాజ్ ఫ్రైటెండ్ యూ సో? మిమ్మల్ని ఏది అంతలా భయపెట్టింది? కాంట్ యూ సీ? ఏంటి నీకు కనిపించలేదా? దర్ ఈజ్ ఎ బేర్ అవుట్ దేర్ and he might eat up both of us, you and me. అక్కడ ఎలుగుబంటి ఉంది, కనిపించామంటే తప్పకుండా తినేస్తుంది నిన్ను నన్ను ఇద్దరిని.
Seeing that the bear was stronger than the wolf, the dog decided to take up service with him. నేను ఈ భూమి మీద ఉన్న అత్యంత బలవంతుడైన వ్యక్తి కింద పనిచేయాలనుకున్నా. సో ఎలుగుబంటి దగ్గర పనిచేయాలనుకుంది. ఆ సమయంలో ఆ నిర్ణయం తీసుకుంది. And he left the wolf and asked the bear to be his master. తోడేలును వదిలిపెట్టి ఎలుగుబంటి దగ్గర వెళ్ళి, నన్ను మీ దగ్గర పని చేయిస్తారా, యజమానిగా ఉంటారా అని అడిగింది ఆ కుక్క. The bear agreed to his readily and said, "Let us go and find a herd of cows." ఎవరైనా ఓకే చేస్తారు కదా. అలాగే ఎలుగుబంటి ఓకే అనింది. ఒక ఆవుల మందను చూద్దాం పదా అంటుంది. ఐ విల్ కిల్ ఎ కౌ అండ్ దెన్ వీ క్యాన్ బోత్ ఈట్ అవర్ ఫిల్. ఫిల్ అంటే తృప్తిగా తినడం. నేను ఒక ఆవును చంపుతాను, తనివి తీరా పొట్ట నిండుగా తృప్తిగా తిందాం అంటుంది ఎలుగుబంటి. దే వాక్డ్ ఆన్ అండ్ సూన్ saw a herd of cows. అలా వెళ్ళగానే దగ్గరలోనే ఆవుల మంద ఇద్దరికీ కనిపించింది. బట్ జస్ట్ యాజ్ దే వర్ అబౌట్ కమ్ అప్ టు ఇట్, దే వర్ స్టాప్డ్ బై ఎ టెరిబుల్ నాయిస్. ఆవుల మందకు దగ్గరగా ఈ రెండు వెళ్ళేటప్పటికీ ఒక భయంకరమైన శబ్దం వినిపించింది. ద కౌస్ వర్ మూయింగ్ లౌడ్లీ అండ్ రన్నింగ్ ఇన్ ఏ ప్యానిక్ ఇన్ ఆల్ డైరెక్షన్స్. మూయింగ్ అంటే అంబా అంబా అని ఆవులు అరుస్తాయి కదా, ఆ సౌండ్ అన్నమాట. ఆవులు అంబా అంబా అని గట్టిగా అరుస్తూ భయపడిపోయి నలుదిక్కులా పరిగెత్తుకొని వెళ్ళిపోయాయి. ద బేర్ లుక్డ్ అవుట్ ఫ్రమ్ బిహైండ్ ఏ ట్రీ అండ్ దెన్ హీ టూ ర్యాన్ హాస్టిలీ డీపర్ ఇన్ టు ది ఫారెస్ట్. హాస్టిలీ అంటే తొందరపడి అని అర్థం. వెంటనే ఎలుగుబంటి చెట్టు చాటున నక్కి చూస్తే బ్రతుకు జీవుడా అని ఫారెస్ట్లోకి పరిగెత్తుకొని వెళ్ళిపోయింది. నౌ వై డిడ్ ఐ హ్యావ్ టు కమ్ హియర్ సెడ్ హీ టు ది డాగ్. నేను ఎందుకు ఇక్కడికి పరిగెత్తుకు వచ్చానో తెలుసా అని డాగ్తో అన్నది. ఇట్ ఈస్ ద లయన్ హూ రూల్స్ ద ఫారెస్ట్ ఇన్ దీస్ పార్ట్స్. అది సింహం. అది అడవిలోని అన్ని భాగాలను పరిపాలిస్తుంది. ద లయన్ హూ ఈజ్ హీ. సింహమా అంటే ఎవరు అతను? డోంట్ యు నో హీ ఈజ్ ద స్ట్రాంగెస్ట్ బీస్ట్ ఆన్ ఎర్త్. నీకు తెలియదా? ఈ భూమి మీద ఉన్న వన్యప్రాణులన్నింటిలోకి చాలా బలమైన జంతువు అంటుంది. వెల్ దెన్ ఐ విల్ సే గుడ్ బై టు యూ బేర్. మరైతే నేను ఇంకా వస్తానండి ఎలుగుబంటి గారు, గుడ్ బై అంటుంది ఆ కుక్క. ఐ వాంట్ ఎ మాస్టర్ హూ ఈజ్ స్ట్రాంగర్ దెన్ ఎనీవన్ ఆన్ ఎర్త్. నేను నా యజమానిగా ఎవరిని కోరుకుంటున్నానంటే ఈ భూమి మీద అత్యంత బలమైన జంతువుని అనేసి చెబుతుంది. అండ్ ఆఫ్ ద డాగ్ వెంట్ టు ఆస్క్ ద లయన్ టు బీ హిస్ మాస్టర్. ఎలుగుబంటిని వదిలిపెట్టి సింహం దగ్గరికి వెళ్ళి, నువ్వు యజమానిగా ఉంటావా నాకు అని అడుగుతుంది. ద లయన్ అగ్రీడ్ టు ఇట్ అండ్ ద డాగ్ స్టేడ్ విత్ హిమ్ అండ్ సర్వ్డ్ హిమ్ ఫర్ ఏ లాంగ్ టైమ్. లయన్ వచ్చేసి డాగ్ ప్రపోజల్ను అంగీకరించి డాగ్ లయన్తో పాటు ఉండి చాలా కాలం పాటు సేవ చేసింది. తోడేలు ఎలుగుబంటి దగ్గర తక్కువ టైం ఉండింది, అదే సింహం దగ్గర చాలా కాలం ఉండింది. ఇట్ వాజ్ ఏ గుడ్ లైఫ్ అండ్ హీ హ్యాడ్ నథింగ్ టు కంప్లైన్ ఆఫ్, ఫర్ దెర్ వాజ్ నో స్ట్రాంగర్ బీస్ట్ ఇన్ ద ఫారెస్ట్ దెన్ ద లయన్. చాలా నచ్చింది, మంచి జీవితం లాగా అనిపించింది. అసలు ఇది అని వంక చెప్పడానికి ఏదీ లేదట. సింహాన్ని కొట్టే మొనగాడే లేదట. బాగా బలమైన జంతువు
అడవి మొత్తానికి అని కుక్క అనుకుంటోంది. అండ్ నో వన్ డేర్ టచ్ ది డాగ్ ఆర్ అఫెండ్ హిమ్ ఇన్ ఎనీ వే. అఫెండ్ అంటే బాధ పెట్టడం. ఎవరు కూడా ధైర్యం చేసి కుక్కను టచ్ చేసే వాళ్ళే లేరట. నేను ఎవరో తెలుసా? నా యజమాని సింహం అనేసరికి ఎవరూ కూడా కుక్కను బాధ పెట్టే ధైర్యం చేసేవాళ్ళు కాదట. బట్ వన్ డే ద టూ ఆఫ్ దెమ్ were walking side by side along a path that ran amid bare cliffs when all of a sudden the lion stopped. బేర్ క్లిఫ్స్ అంటే కొండ అంచుభాగం అని అర్థం. ఒకానొక రోజు లయన్, డాగ్ కలిసి పక్కపక్కన నడుచుకుంటూ వెళ్తున్నాయి. సముద్రం పక్కన కొండపైన అంచు వరకు వెళుతున్నప్పుడు ఉన్న పొలంగా ఆగిపోయింది. He gave a great roar and struck the ground angrily with his paw with such force that a hole formed there. గట్టిగా గర్జించింది. తన కాళ్ళతో నేలను గట్టిగా వేసి కొట్టింది. ఎలా కొట్టిందంటే ఆ ప్లేస్లో నేలపైన ఒక రంధ్రం ఏర్పడిందట. అంత బలంగా కొట్టింది. దెన్ హీ బిగన్ టు బ్యాక్ అవే వెరీ క్వైట్లీ. చిన్నగా నిశ్శబ్దంగా వెనక్కి వెళ్ళిపోయింది. వాట్ ఈజ్ ఇట్ మాస్టర్? ఈజ్ ఎనీథింగ్ రాంగ్? ఆస్క్డ్ ద డాగ్ సర్ప్రైజ్డ్. ఏంటి గురువుగారు, ఏదైనా జరగకూడదు జరిగిందా అనేసి లయన్ను డాగ్ అడిగింది ఆశ్చర్యపోతూ. ఐ స్మెల్ ఎ మ్యాన్ కమింగ్ దిస్ వే, ద లయన్ సెడ్. ఈ దారి గుండా ఒక మనిషి రాబోతున్నాడు. మనిషి వచ్చే వాసన వస్తోంది అని లయన్ అన్నది. వీ హ్యాడ్ బెటర్ రన్ ఫర్ ఇట్ ఆర్ వీ విల్ బీ ఇన్ ట్రబుల్. మనమిద్దరము పరుగెత్తి పారిపోవడం బెటర్, లేదంటే మనం అపాయంలో పడిపోతాము. ఓహ్ వెల్, దెన్ ఐ విల్ సే గుడ్ బై టు యూ లయన్. ఓహ్ మంచిది, మరైతే నేను ఇప్పుడు నీకు గుడ్ బై చెప్పదలుచుకున్నాను అని కుక్క వచ్చేసి లయన్తో అంటుంది. ఐ వాంట్ ఏ మాస్టర్ హూ ఈజ్ స్ట్రాంగర్ దెన్ ఎనీవన్ ఆన్ ఎర్త్. ఎవరైతే ఈ భూమి మీద బలవంతుడో అతనిని యజమానిగా కోరుకుంటున్నాను అని కుక్క అంటుంది. అండ్ ఆఫ్ ద డాగ్ వెంట్ టు జాయిన్ ద మ్యాన్ అండ్ హీ స్టేడ్ విత్ హిమ్ అండ్ సర్వ్డ్ హిమ్ ఫెయిత్ఫుల్లీ. వెంటనే లయన్ దగ్గర నుండి వచ్చేసి మనిషి దగ్గర సేవకుడిగా చేరి విశ్వాసంగా ఉండి సేవ చేస్తూ ఉండింది. దిస్ హ్యాపెండ్ లాంగ్ ఎగో, బట్ టు దిస్ డే ద డాగ్ ఈజ్ మ్యాన్స్ మోస్ట్ లాయల్ సర్వెంట్ అండ్ నోస్ నో అదర్ మాస్టర్. ఈ విధంగా చాలా కాలం నుండి కూడా జరుగుతోంది. కానీ ఈ రోజుకి కూడా కుక్క మనిషికి ఎక్కువ విశ్వాసంగా సేవ చేస్తోంది. తర్వాత ఎటువంటి మాస్టర్ కోసం వెతకాల్సిన పని లేకుండా పోయింది కుక్కకు. మనిషే అత్యంత సాహసికుడైన వ్యక్తి ఈ భూమి మీద. కాబట్టి మనిషితో డాగ్ సెటిల్ అయిపోయింది సేవ చేస్తూ. ఈ లెసన్ పిల్లలందరికీ కూడా అర్థమైంది అనుకుంటాను. అర్థమైతే లైక్ చేయడం మర్చిపోకండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకుంటారు కదూ. మళ్ళీ వీడియోతో కలుసుకుందాం. బాయ్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.